우리나라 옛 이야기. 정직한 농부. 옛날에 마음씨 착하고 정직한 사람이 살았습니다. 이 사람은 자기 몫의 땅이라고는 한때기도 없는 가난한 농부였어요. 남의 땅에 농사를 대신 지어주고 품삯을 받아 어렵게 살았지요. 틈나는 대로 나무를 해다 팔기도 했지만 그렇게 버는 돈은 아주 적었답니다. 몸을 아끼지 않고 일을 해도 입에 풀칠하기가 힘드는구나. 농부는 자기 신세를 한탄했어요. 더구나 농부는 병든 어머니를 모시고 있었답니다. 어느 날 다 죽게 된 어머니가 아들의 손을 잡고 말했어요. 야, 나는 복이 없어. 이렇게 가난하고 힘겹게 살다 간다만 너는 부디 부자가 되어 행복하게 살거라. 그땐 내 제사상에도 생전에 실컷 못 먹어본 흰쌀밥 한 그릇 놓아주렴. 마침내 어머니는 숨을 거두고 말했습니다. 아이고, 어머니! 어머니! 그로부터 1년이 지나 어머니의 제삿날이 돌아왔어요. 농부는 여전히 가난해서 제사상 차릴 형편이 못 되었답니다. 다른 조상님들 제사는 맑은 물 한 사발 떠놓고 지냈지만 우리 어머니 제사만은 그럴 수 없어. 농부는 어머니의 마지막 소원을 떠올리며 눈물을 삼켰어요. 그렇지만 보리죽도 모자란 형편에 어디 가서 쌀을 구하겠어요. 농부는 자기가 대신 농사를 지어주는 주인의 논을 떠올렸습니다. 때마침 가을이어서 벼가 노릇노릇 여무는 중이었어요. 저 넓은 들판의 벼는 분명히 내가 피땀 흘려 갖고 왔는데. 농부는 저도 모르게 침을 삼켰습니다. 안 돼. 주인의 허락 없이는 벼 한 톨도 가질 수 없어. 두 가지 생각이 농부의 머릿속을 어지럽게 맴돌았어요. 제삿날 저녁, 농부는 어둠을 틈타 주인의 논으로 갔습니다. 살아계실 때 굶기를 밥 먹듯 하신 어머니, 제삿날만이라도 맛난 쌀밥 한 그릇 올려드리겠습니다. 농부는 올찬 벼를 딱 한 단만 베어냈어요. 이건 분명히 도둑질이야. 벼단을 지고 돌아오는 농부는 발걸음이 흔들리고 가슴이 두근거렸습니다. 어머니, 가난한 불효자를 용서하세요. 훔친 벼를 찧어 제사밥을 지어넣고 농부는 눈물을 흘렸습니다. 이 죄를 씻기 위해서라도 나는 더 열심히 일을 해야 돼. 농부는 새벽부터 밤늦게까지 농사를 지었어요. 덕분에 땅 주인은 누구보다도 많은 곡식을 거둘 수 있었답니다. 우리 땅이 워낙 기름지거든. 땅 주인은 농부의 품삯을 조금도 올려주지 않았어요. 이듬해 가을, 어머니의 제삿날이 또 돌아왔습니다. 그때까지도 농부의 형편은 조금 더 나아지지 않았어요. 그래, 올해도 딱 한 단만 베어오자. 농부는 어쩔 수 없이 또 주인의 땅에서 벼를 베어야 했답니다. 어머니. 훔친 쌀로 제사상을 차린 농부의 마음은 견딜 수 없이 슬프고 답답했지요. 어머니, 영혼이나마 배불리 잡수세요. 그리고 이 못난 자식의 죄가 가슴 아프게 여겨지시거든. 땅 주인님께 복 많이 돌아가도록 저승에서라도 빌어주세요. 농부는 무릎을 꿇고 앉아 뜨거운 눈물을 흘렸습니다.
당신의 참마음에 누가 알까요? 아내도 곁에 앉아 머리를 숙였어요. 3년째 제삿날에도 똑같은 일이 벌어졌답니다. 한 가지 다른 게 있다면 그 해에는 땅 주인이 눈치를 챘다는 것이죠. 이상도하다. 해마다 이맘때면 우리 논에서 벼가 꼭 한 단씩 없어진단 말이야. 땅 주인은 처저녁부터 논둑 뒤에 숨어 지켜보았습니다. 아니, 정직하기로 소문난 사람이? 땅 주인은 벼를 비워가는 농부의 뒤를 살금살금 따라가 보았어요. 농부는 정성껏 제사상을 차리고 지난해와 같이 땅 주인을 위해 기도하기 시작했습니다. 부디 우리 주인 어른이 복을 받게 해주십시오. 농부의 기도가 땅 주인의 마음을 감동시킨 것은 말할 것도 없지요. 땅 주인은 콧등이 시큰해져서 집으로 돌아왔습니다. 아, 내가 3년 동안에 논을 한 섬직이나 새로 살 수 있었던 건 모두 저 사람 덕분이구나. 고작 벼 한 달을 비어가면서 그토록 가슴 아파하다니. 정말 착한 사람이야. 땅 주인은 그날 밤 곰곰이 생각에 잠겼습니다. 내가 너무 욕심꾸러기였어. 몸을 아끼지 않고 일하는 농부가 가난을 벗어나지 못한 건 내 탓인지도 몰라. 주인의 갑작스런 부름을 받은 농부는 가슴이 덜컥 내려앉았어요. 내가 도둑질한 건 결국 아셨구나. 농부의 몸은 사시나무처럼 떨려왔답니다. 그나마 앞으로 농사를 못 짓게 된다면 가족들을 굶길 수밖에 없는 형편이었거든요. 주인 어른, 한 번만 용서해 주십시오. 농부는 주인집 마당에 들어서자마자 머리가 땅에 닿도록 빌었습니다. 이리 올라와 내 곁에 앉게. 뜻밖에도 땅 주인의 목소리는 봄볕처럼 부드러웠어요. 더구나 방에는 두 사람을 위한 밥상이 차려져 있었답니다. 오늘은 내가 자네에게 한 턱 내겠네. 주인과 겸상을 하여 밥을 먹다니 농부로서는 상상조차 못해본 일이었어요. 농부는 가만히 눈을 들어 주인의 얼굴빛을 살폈습니다. 어젯밤 자네를 지켜보고 돌아와서 많은 걸 깨달았네. 주인은 자기가 더 부자가 된 것을 모두 농부의 공으로 돌렸어요. 자네와 같은 사람이 참말 복을 받아야 옳겠지. 작은 잘못을 크게 뉘우치고 돌아가신 부모님께도 효성스러운 마음 변하지 않으니 말일세. 이제 두 사람은 주인과 일꾼의 사이가 아니라 친구가 된 것 같았답니다. 주인은 뭔가 깊숙이에서 땅문서를 꺼냈어요. 내가 새로 산 논 한 섬지기는 이제 자네 것이야. 자네의 착한 마음에 감동하여 기꺼이 주는 것이니 받아주게나. 농부는 꿈을 꾸는 것만 같았지요. 가난하지만 정직한 마음을 잃지 않았던 농부는 이제 당당하게 논 한 섬지기의 주인이 되었답니다.